గాయ్స్ నమస్తే, వెల్కమ్ టు అగస్త్యాస్ ఆయుర్. నేను మీ డాక్టర్ సునందాని. ఇవాళ ఒక ఇంట్రెస్టింగ్ టాపిక్తో, ఒక ఇంట్రెస్టింగ్ రెసిపీతో మీ ముందుకు వచ్చాను. సో టాపిక్ ఏంటి అంటే ఆల్రెడీ థంబ్నెయిల్లో చూసే ఉంటారు, కాఫ్ డ్రాప్స్. సో మార్కెట్లో దొరికే కమర్షియల్ ప్రోడక్ట్స్ లైక్ స్ట్రెప్సిల్స్ కానీ, విక్స్డ్ కాఫ్ డ్రాప్స్ కానీ, దీంట్లో అన్ని హై షుగర్ కంటెంట్ ఉంటాయి, మొలాసెస్ ఉంటాయి. సో ఇవి బాడీకి ఎంత మంచి చేస్తుంది అని కాదు, కానీ హామ్ అయితే ఖచ్చితంగా చేస్తుంది. సో షుగర్ బదులు మనం జాగరీతోనే ఇంట్లో కాఫ్ డ్రాప్స్ చేసుకుంటే ఎలా ఉంటుంది అని ఎక్కడా ఎక్స్ప్లెయిన్ చేయలేదు, కానీ ఇవాళ నేను మీకు వీడియో చూపిస్తాను. సో దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ అంటే చాలా సింపుల్, మన కిచెన్లో ఉండే ఇంగ్రీడియంట్సే. సో మన కిచెన్లో రోజు చూస్తాం ఆ ఇంగ్రీడియంట్స్, అవేంటో చూద్దామా? మన కాఫ్ డ్రాప్స్కి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం. ముందుగా యష్టి మధు, ఇది ఏ ఆయుర్వేదిక్ షాప్లో అయినా దొరుకుతుంది. సో ఇది 1 స్పూన్. అండ్ దెన్ డ్రై జింజర్ పౌడర్, ఇది 1 టేబుల్ స్పూన్. లవంగాలు ఒక 10. దాల్చిన చెక్క పెద్దదైతే ఒకటి సరిపోతుంది, మీడియం సైజ్ అయితే ఒక 2 కావాలి. అండ్ ఇలాచీ ఒక 7. బే లీఫ్ మీడియం సైజ్ అంటే 2, పెద్దనంటే ఒకటి చాలు. అండ్ మిరియాలు, ఇవి చిన్న సైజ్, సో 20 తీసుకున్నాను. అండ్ బేస్గా మనకి కావాల్సింది జాగరీ, సో 1 కప్ జాగరీ. సో ఇప్పుడు ఎలా తయారు చేయాలో చూద్దాం. ఫస్ట్ స్టెప్లో ఇవన్నీ మనం మిక్సీ జార్లో వేసుకోవాలి. సపోజ్ మీకు పౌడర్స్ దొరికితే ఇంకా దాన్ని పౌడర్ చేయక్కర్లేదు, నేను ఇలా తీసుకుంటున్నాను కాబట్టి. ఇప్పుడు లవంగాలు, మిరియాలు, బే లీఫ్, ఇలాచీ, దాల్చిని, ఇవన్నీ మిక్సీ జార్లో వేసుకుంటున్నాను. సో దీంతో పాటు చిటికెడు పసుపు వేసుకోవచ్చు. చేసిన ఇంగ్రీడియంట్స్ని సీవ్ చేసుకోవాలి. సో ఈ మిగిలిన మిక్స్చర్ని టీలోకి యూజ్ చేయొచ్చు. ముందుగా స్టవ్ ఆన్ చేసి బెల్లాన్ని ప్యాన్ మీద వేయాలి. సో ఇది సిమ్లో ఉండాలి. సో 1 కప్ జాగరీకి బెల్లం మునిగి అంత వాటర్ తీసుకోవాలి. అండ్ దీన్ని మిక్స్ చేస్తూ ఉండాలి. సో పాకం ఎలా ఉండాలంటే ముదర్ పాకం, ఏదైనా మనం క్యాండీకి కానీ లడ్డూస్కి కానీ చేసుకుంటాం కదా, అలాంటి కన్సిస్టెన్సీలో ఉండాలి. బెల్లంలో ఇలా బబుల్స్ వచ్చిన వెంటనే మన మిక్స్చర్ని ఇందులోకి యాడ్ చేయాలి. నెక్స్ట్ మంజిష్టా పౌడర్ కూడా యాడ్ చేయాలి. ఇంగ్రీడియంట్స్ మిక్స్ అయ్యేంత వరకు బాగా మిక్స్ చేసుకోవాలి. సో మంజిష్టా వేసాం కదా, సో చాలా కలర్ఫుల్గా ఉంది. సో చూసారా ఈ మిక్స్చర్ ఎలా దగ్గర పడుతుందో? సో ఇంకా కొంచెం బాయిల్ అవ్వాలన్నమాట, అప్పుడు దీని ఇంగ్రీడియంట్స్లో ఉన్న మెడిసినల్ ప్రాపర్టీస్ అంతా ఈ బెల్లంలోకి చేరుతుంది. ఇక్కడ బెల్లం బేస్ లాగా యూజ్ చేసాం. అయిందా లేదా అని చూడడానికి మనం ఒక చిన్న టెస్ట్ చేయొచ్చు. సో ఇలా వాటర్ తీసుకొని ఒక కప్లో ఒక డ్రాప్ ఇలా వేసిన వెంటనే సో ఈ కన్సిస్టెన్సీ వస్తుందన్నమాట. ఇప్పుడు మన మౌల్డ్ని రెడీ చేసుకోవాలి. సో ఇక్కడ ఐస్ ట్రే కానీ చాక్లెట్ మౌల్డ్ కానీ యూస్ చేయొచ్చు. ఈ రెండు లేదు అంటే బేకింగ్ షీట్ వాడచ్చు. సో అది అతుక్కోకుండా టాఫీస్ని ఇందులో ఐసింగ్ షుగర్ అండ్ జింజర్ పౌడర్ని ఇలా బ్రష్ చేస్తున్నాను అన్నమాట. కాఫ్ డ్రాప్స్ని ఇంట్రొడ్యూస్ చేయాలి. ఇది ఒక 1 అవర్ అలా పడుతుంది టాఫీస్గా రెడీ అవడానికి. దాని తర్వాత ఎయిర్ టైట్ కంటైనర్లో మనం స్టోర్ చేసుకోవచ్చు. సో ఇది 4 వీక్స్ వరకు నిల్వ ఉంటుంది. సో ఇప్పుడు అన్మౌల్డ్ చేద్దాం. సో టాఫీస్ ఇలా వస్తున్నాయి. మీరు చూడొచ్చు, ఈ సౌండ్ కూడా సో గట్టిగా ఉన్నాయి. సో ఇది పిల్లలు కానీ ఎవరు కానీ ఈజీగా బుగ్గను పెట్టుకొని చప్పరించవచ్చు.
సో చూసారా 15 మినిట్స్లో కాఫ్ డ్రాప్స్ రెడీ అయిపోయాయి. బయట కొనుక్కుండే కన్నా ఇంట్లోనే ఇలా చేసుకోవచ్చు. అండ్ ఇంకొక టిప్ ఏంటంటే ఇందులో లెమన్ జ్యూస్ కూడా యాడ్ చేయొచ్చు. అండ్ తులసి జ్యూస్ కూడా, తులసి లీవ్స్ని జ్యూస్ లాగా లైక్ మిక్సీలో కానీ దంచి కానీ దాన్ని జ్యూస్ ఎక్స్ట్రాక్ట్ చేసి దాన్ని కూడా మనం మిక్స్చర్లోకి యాడ్ చేయొచ్చు. సో దీనివల్ల విటమిన్ సి ఉంటుంది అండ్ తులసి యాంటీ ఆక్సిడెంట్లా పనిచేస్తుంది. ఓకే, డ్రాప్స్లో జాగరీ వాడాం కాబట్టి డయాబెటిక్ పేషెంట్స్ కూడా వాడచ్చు అండ్ చిన్నపిల్లలు కూడా వాడచ్చు. డోసేజ్ ఏంటి అంటే, సో ఈ పిల్స్ వచ్చి చిన్న సైజ్ కాబట్టి సో ఇవి 2 తీసుకోవచ్చు. అదే మీరు ఐస్ ట్రే కానీ తీసుకుంటే పెద్ద క్యూబ్ వస్తుంది ఇంతది. సో ఒకటి సరిపోతుంది. సో ఎవ్రీ 4 hours వన్స్ దీన్ని బుగ్గను పెట్టుకొని చప్పరిస్తే మీకు థ్రోట్ పెయిన్కి కానీ థ్రోట్ ఇరిటేషన్కి కానీ కొంచెం రిలీఫ్ వస్తుంది. ఓకే, అండ్ కాఫ్ కోల్డ్కి కూడా మంచి రిజల్ట్స్ ఉంటాయి. అందుకని ప్రొలాంగ్డ్ కాఫ్ ఉండి ఒక 2-3 వీక్స్ నుంచి కోల్డ్ కాఫ్ మాత్రం ఉంటే దయచేసి నియర్ బై డాక్టర్ దగ్గరికి వెళ్ళి మీరు చెక్ చేయాలి. ఎందుకంటే అది ఎందుకు వస్తుందని డయాగ్నోస్ చేయాలి. ఈ రెసిపీ అయితే ఇంట్లో మీకు హెల్ప్ఫుల్గా ఉండేటట్టు, అంటే బయట ప్రోడక్ట్స్ షుగర్ కంటెంట్వి వాడకుండా ఉండాలని ఈ రెసిపీతో మీ ముందుకు వచ్చాను. సో ఇది ఖచ్చితంగా మీరు కూడా ట్రై చేసి కమెంట్లో నాకు మెన్షన్ చేయండి. అండ్ దెన్ నా ఇన్స్టా లింక్, ఫేస్బుక్ లింక్ అన్నీ ఉన్నాయి. సో మీరు అక్కడి నుంచి కూడా నన్ను రీచ్ అవుట్ అవ్వచ్చు. అండ్ ఫర్దర్గా మీరు ఏదైనా వీడియోస్ చూడాలనుకుంటే ఖచ్చితంగా మీరు నాకు చెప్పండి. ఓకే, సో దాని గురించి వీడియోస్ చేస్తాను. సో ఫర్ నౌ నా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేయండి అండ్ లైక్ చేయండి అండ్ షేర్ చేయండి. పక్కనున్న బెల్ ఐకాన్ని మాత్రం క్లిక్ చేయడం మర్చిపోవద్దు. ఓకే, థ్యాంక్ యూ.